కలుసుకుంటున్నాం, ఎన్నో విషయాలు నేర్చుకుంటున్నాం. సో ఈ రోజు మన థీమ్ గాడ్స్ ప్రొటెక్షన్. సో నేను బాగా ఆలోచించాక నాకు అర్థమైంది ఏంటంటే, ఎంతో వ్యతిరేకత మరియు ఎన్నో ఇబ్బందులు ఎదుర్కొంటూ దేవుని కాపుదలలో ఆశీర్వదించబడిన జోసెఫ్ గారిని మీ ముందుకు తేవాలనుకుంటున్నాను. సో టుడే our chit chat special guest, one and only జోసెఫ్ గారు. వెల్కమ్ జోసెఫ్ గారు. ప్రైజ్ ది లార్డ్. మా VBS కు రావడం చాలా ఆనందంగా ఉంది. ప్రైజ్ ది లార్డ్ అమ్మా, నాకు కూడా చాలా ఆనందంగా ఉంది. జోసెఫ్ గారు, మీరు ఎన్నో శ్రమలు అనుభవిస్తూ దేవుని కాపుదలలో ఆశీర్వదించబడ్డారు. మీ అనుభవాలు మాతో షేర్ చేసుకుంటారా? తప్పకుండా చెప్తాను నేను. ఎందుకంటే మరి దేవుని కాపుదల నా మీద అత్యంత కృప నా మీద ఆయనది ఉన్నదని నేను నా మట్టుకు నేను సాక్షిగా నిలుస్తాను ఆయన విషయంలో. అవును జోసెఫ్. ఇప్పటికి ఇంతకీ ఈరోజు మీ థీమ్ ఏంటమ్మా? ఈ రోజు మా థీమ్ గాడ్స్ ప్రొటెక్షన్. గాడ్స్ ప్రొటెక్షన్. మంచి అంశము, దేవుని కాపుదల. నిజమే. ఎందుకంటే నా జీవితంలో నేను దేవుని కాపుదలను అత్యధికంగా అనుభవించిన వాడను నేను. ఎందుకంటే స్వయాన నా రక్త సంబంధులే నన్ను ద్వేషించి, నన్ను తూలనాడి, నన్ను పరాయి దేశానికి అమ్మేసి ఒక స్థితిలో నన్ను చంపాలని కూడా చూశారు నా సొంత అన్నలే. అయితే అత్యున్నతమైన ఆయన కాపుదల కింద నేను ఉన్నాను కనుక దేవుడు నన్ను చాలా రక్షించాడు. అవును జోసెఫ్ గారు. మళ్ళీ మీ బ్రదర్స్ అందరూ మిమ్మల్ని గుంటలో తోసేసినప్పుడు మీ ఎక్స్పీరియన్స్ ఎలా ఉండే, మీ ఫీలింగ్స్? ఆ దినము మా అన్నలు నన్ను ద్వేషించి గోతిలో పడేసినప్పుడు నిజంగా నా దుఃఖం ఆగలేదు, కానీ నా దేవుడే నన్ను రక్షించాడు. నేను ఒక విధంగా దేవునికి మొరబెడుతూనే ఉన్నాను. ప్రభా, నా అన్నవారే అయిన వారే నన్ను ఈ రీతిగా చేస్తున్నారని మొరబెట్టినప్పుడు ఆయన కాపుదలలో నన్ను రక్షించాడు. అవును జోసెఫ్ గారు. ఇంకా దేవుడు మీకు డ్రీమ్స్ ని ఎక్స్ప్లెయిన్ చేసే టాలెంట్ కూడా ఇచ్చారు అని మేము బైబిల్లో చదివాము. సో ఈజిప్ట్ లో కింగ్ కి వచ్చిన డ్రీమ్ ని మీరు ఎక్స్ప్లెయిన్ చేసి ఈజిప్ట్ కి చీఫ్ మినిస్టర్ లాగా అయ్యారని మేము చదివాము. అంతకంటే ముందు నా జీవితంలో చాలా విషయాలు జరిగాయి. సొంత వారి చేత నేను తృణీకరింపబడిన తర్వాత నేను అమ్మివేయబడ్డాను కూడా. పరాయి దేశానికి అమ్మివేయబడ్డప్పుడు నన్ను ఆ ఇష్మాయేలీలు కొనుక్కొని తీసుకువెళ్ళి ఐగుప్తులో నన్ను పోతిఫర్ గారింట్లో పైగా ఉంచారు. అప్పుడు కూడా నేను దేవునికి నమ్మకంగా ఉన్నాను. దేవుని ఎదుట ఏ పాపము చేయకుండా దేవుని కళ్ళ ఎదుట నీతిమంతుడిగా జీవించాను. అందుకని దేవుని కాపుదల నేను అనుభవించాను. పోతిఫర్ ఇంట్లో అనుభవించాను. ఆయన భార్య ద్వారా వచ్చిన శోధనలో గెలిచి నేను చెరసాలలో వేయబడినప్పుడు కూడా అక్కడ కూడా దేవుని కాపుదల నేను అనుభవించాను. అంతేకాదు, నేను అనుభవించిన చెరసాల చాలా కఠినమైనది. నా చెరసాలలో కాళ్ళు సాపుకోవటానికి కూడా నాకు ప్లేస్ ఉండేది కాదు. అక్కడ కూడా దేవుని కాపుదల నేను అనుభవించాను. ఖైదీల మధ్య కూడా దేవుడు నన్ను హెచ్చించాడు. అవును జోసెఫ్ గారు, మీ ఎక్స్పీరియన్స్ చాలా బాగుంది. గాడ్స్ ప్రొటెక్షన్ మీరు ఎక్కడుంటే అక్కడ ఉండే అని మీరు మాతో షేర్ చేసుకుంటున్నారు. మా ఫ్రెండ్స్ అందరూ కూడా గాడ్స్ ప్రొటెక్షన్ ఎలా ఉంటుందని తెలుసుకుంటున్నారు. సో ఇంకా అవును, దేవుని కాపుదల మీరు బైబిల్ గ్రంథం చాలా చక్కగా చదివినట్లయితే మీకు అర్థమవుతుంది. యెహోవా అతనికి తోడై ఉండను గనక దేవుడు అతన్ని ఆశీర్వదించను అని ఉంటుంది. ఎందుకు దేవుడు నాకు తోడై ఉన్నాడు అని నేను ఒక విషయం చెప్పనా? నేను ఏనాడు దేవుని దృష్టికి పాపం చేయడానికి నేను వెనకాడలేదు. ఎందుకంటే దేవుని దృష్టిలో పాపములు ఆయన కాపుదల కోల్పోతారు. సో పాపం చేసిన వారు ఆయన కోల్పోతారు కనుక నేను పాపం చేయలేదు. పాపం నుంచి పారిపోయాను ప్రతిసారి. అందుకని ఆయన కాపుదలను నేను అంగీకరించి నేను స్వీకరించి పొందుకున్నాను. అవును జోసెఫ్ గారు, మీరు గాడ్స్ ప్రొటెక్షన్ ఎక్కడ ప్లేస్లో ఎక్కడున్నా కూడా మీరు దేవునికి నమ్మకంగా జీవిస్తూ గాడ్స్ ప్రొటెక్షన్ని పొందుకున్నారు. అది చాలా ఆనందకరం. సో హ్యాట్స్ ఆఫ్ జోసెఫ్ గారు. మీరు గాడ్కి ఎంత ఫెయిత్ఫుల్గా ఉన్నారు. ఆ ఫెయిత్ఫుల్నెస్ నన్ను కాపాడిందమ్మా. ఐగుప్తు దేశానికి నన్ను ప్రధానమంత్రిగా చేసింది ఆ నమ్మకత్వమే. అంతేకాదు, నేను ఎంత నమ్మకంగా ఉన్నానో నా దేవుడు కూడా అంత నమ్మకంగా నా పట్ల ఉండి నన్ను ఆశీర్వదించాడు. ఆయన కాపుదలలో నన్ను హెచ్చించాడు. ఈరోజు ఈ వీడియోస్ చూస్తున్న మీరందరూ కూడా ఆయన కాపుదలలో ఎదగాలని నేను ఇష్టపడుతున్నాను. ఎందుకంటే ఆయన కాపుదలకు మించినది ఏదీ లేదు కదా. ఎందుకంటే సాధారణ శక్తులు మన చుట్టూరు ఉన్నాయి. మనుషులను కూడా నమ్మటానికి లేదు, పరిస్థితులను కూడా నమ్మటానికి లేదు, ఎవరిని నమ్మటానికి లేదు. అయితే దేవుని కాపుదలని మనం నమ్మాలి. దేవుని కాపుదలలో మనం ఉండాలి. దేవునితో మనం నడవాలి. సో ఫ్రెండ్స్, మనం ఇప్పుడు విన్నాం కదా గాడ్స్ ప్రొటెక్షన్ ఎలా ఉంటుందో. మనం గాడ్కి ఫెయిత్ఫుల్గా ఉంటే, గాడ్ చెప్పినట్టు మనం చేస్తే గాడ్స్ ప్రొటెక్షన్ మన మీద ఉంటుందని జోసెఫ్ గారు చెప్పారు. చాలా థ్యాంక్ యూ మోసెస్ గారు. చాలా మంచి ఎక్స్పీరియన్స్ మీరు మాతో షేర్ చేసుకున్నారు. అవును, మరి
దేవుని కాపుదల కింద మిమ్మల్ని మీరు అప్పచెప్పుకుంటే తప్పకుండా దేవుడు మిమ్మల్ని హెచ్చిస్తాడు, ఉన్నత స్థితిలో ఉంచుతాడు. జాగ్రత్త. మరి భయంకరమైన మనుషులు ఉన్నారు, భయంకరమైన చీకటి శక్తులు ఉన్నాయి. వాటన్నిటి మధ్యలో మిమ్మల్ని మీరు కాపాడుకోవాలంటే మీరు మీ చుట్టూరు ప్రార్థనా కంచె వేసుకోవాలి ప్రతిరోజు. ఆ ప్రార్థనా కంచెనే మిమ్మల్ని కాపాడుతుంది. ఓకే జోసెఫ్ గారు, మీరు చెప్పినట్టు మేమందరం పాటిస్తాము. థ్యాంక్ యూ వెరీ మచ్. జాగ్రత్త అమ్మా, నిన్ను కూడా దేవుడు కాపాడుతాడు, మిమ్మల్ని అందరినీ కాపాడుతాడు. ఆయన భద్రత మీకు తోడుగా ఉండను. నేను వెళ్ళొస్తానే మరి. అన్నట్టు నేను 4-5 సార్లు వస్తున్నాను. ఈ కాఫీలో కప్పులో కాఫీ ఉందా? ఉంది జోసెఫ్ గారు, ఒక్కసారి కూడా ఇవ్వలేదు. సరే మరి తాగిపోనా? ఓకే జోసెఫ్ గారు, షూర్. ఓ చాలా బాగుంది ఈ కాఫీ. థ్యాంక్ యూ. తాగాను. వస్తానర్రా పిల్లలారా. బాయ్ జోసెఫ్ గారు. సో ఫ్రెండ్స్, ఇప్పుడు మనం చూసాం కదా జోసెఫ్ గారు మనకి ఎన్నో విషయాలు నేర్పారు. గాడ్స్ ప్రొటెక్షన్ ఎలా ఉంటుందని ఈరోజు మనం తెలుసుకున్నాము. సో జోసెఫ్ గారు నేర్పిన విషయాలన్నీ కూడా మనం పాటిస్తాం. గాడ్కి ఫెయిత్ఫుల్గా జీవిస్తే గాడ్స్ ప్రొటెక్షన్ మన మీద ఎప్పుడు ఉంటుందని మనం తెలుసుకున్నాం కదా. సో ఫ్రెండ్స్, లెట్స్ మీట్ అగైన్ టుమారో ఇన్ చిట్ చాట్ సెగ్మెంట్. అంతవరకు బాయ్.